ރެޑީތަ މި ޗެލެންޖަށް؟ ކޮންމެސް ވަރަކަށް. މީ އާ ޗެލެންޖެއް އަނެއްކާވެސް. މީ ހަތްތިރީގެ ކެއްވާނެތަ ޗެލެންޖް އިނގޭ؟ ކެއްވާނެތަ؟ Let's see. މި ޗެލެންޖްގަ ކޮށްލަންވީ ކަމަކީ ކުރިމަތީގަ އިން ޖެންގާ ބްލޮކްސް މީނދީ ދޯ. މީތި ކުޅެންވީ. އާ، ބޭނުން ގޮތަކަށް ބޭންދިދާނެ ދޯ؟ އާ، ބޭންދޭނެ. ދައްކާ ބްލޮކުގެ މަތީ ވެސް ލިޔެލާފަ. އޭގެ އެއްވެސް އެއްޗެއް ލިޔެލާފަ އެބައިންތަ؟ ޑެއާ. ޑެއާ. ވެއްޓެ، ވެއްޓެ، ވެއްޓެ. ޑެއާ. ޑެއާ. ޑެއާ އިނގެނީ. ދައްކާ ބަލާލަ. އޯކޭ. ޑެއާއޭ. ޑެއާ ލިޔެފަ އިނީ. ސުބުހާނައްލާހި ވަލްހަމްދުލިއްލާހި. ތްރީ. މިކޮޅުގަ އިން ތަށި ހިއްލާލާ އޭގެ ސަމްސަލެއް ނަގާލާފަ އަނގަޔަށް ލާންވީ. ޓޭބަލް ސްޕޫނެއް ފުރާ ނަގާލަން ވާނީ އިނގޭ. އޭ މީ. ބްރޯ، އޯކޭތަ؟ އެހެންތަ ވަނީ؟ އަދި ދިރުވާލެވިއްޖެ. ދިރުވާށޭ ވީ. އެއްކޮށް. ޗުއިންގަމެއް ކާލަންތަ ތިންދީ؟ ވަރަށް މީރުކޮށްތަ؟ ހިނގާ ދެން ކޮމްބިނޭޝަން ބަލާލަން ދޯ. ސަމްސާ ލާން އިންނާނީ އިނގޭ. ކޮންޓިނިއު. މިވަރު އޯކޭ؟ ރަނގަޅު. އޭ، ތިރީގެ ހުރީ. ކޮން ރަހައެއް ލާނީ؟ ނޭނގެ. ދައްކާ ބްލޮކް ބަލާލަން. ކޯޗެއް ލިޔެލާފަ އިނީ؟ ޑެއާ. ޑެއާ. އެހެން އަބާން ކޮށްލަންވީ ކަމަކީ، ޖައިޝްގެ ނޭފަތް އިނގިލިން ސާފުކޮށްލަދޭންވީ. ކޯޗުގެ؟ ޖައިޝްގެ ނޭފަތް އިނގިލިން ސާފުކޮށްލަދޭންވީ. އަބާންގެ އިނގިލިން. އާ، ރަނގަޅު. ދެން ނަގާ. ދެން ޖައިޝް ކުޅެންވީ. އޭ، ގިލިބާން. No, my man. އޯއި، ކީކޭތަ ބްރޯ؟ ލައިފް ސްޓައިލްތަ؟ ނެގިއްޖެ ދެން އޯކޭ. ޑެއާ. ޑެއާއަކީ ވާހަކައެއް ދައްކާލަންވީ އެނިމަލްއެއްގެ އަޑު ލައްވަމުން. މާ ރަނގަޅު. މަޑުކުރޭ. އޯކޭ. އާ، އޯކޭ. ކޮން ރަހައެއް ލާނީ؟ ވަރަށް މީރު. ކޮންޓިނިއު، ކޮންޓިނިއު. ޖެންގާ ކުޅެ، ޖެންގާ ކުޅެ. އެ ކުޅި. އެ އަޅާލާޗެނު. އަލްހަމްދުލިއްލާހް، ޝުކުރު. އޯކޭ. އޯކޭތަ؟ އާ. ޕަންޓު. ކިހިނެއް އެ ވަނީ؟ އޭގަ މިތާ އެބަ އެއްޗެއް. އެއްޗެއް ކޯޗެއް؟ ޑެ. ޑެ. މިކޮޅުން ދޭނަން ތިން ސަމްސާ، އެ ތިން ސަމްސާ އެއްކޮށް އަނގަޔަށް ލާން އިންނަންވީ. ނުލެވުނު ނަމަ ގާ ތެރެއަށް ލާ. އަހާ. ކިހިނެއް ތި ހެދީ؟ އަދި ކުރިއަށް ގެންދެވޭނެ، އަދި ކުރިއަށް ގެންދެވޭނެ. ކޮންޓިނިއު، ކޮންޓިނިއު. އަނެއްކޮޅަށް. ޔެސް. ނަގާ. އަނެކެތި ކޮށްލާ. ބޮލުގަ ބާންދާލަބަ ފަހަތުން. ރަނގަޅު. މިރޭ. सुहाग रात है। ދޫނި. घूंघट उठा रहा। ތި ނީތު ބަޔާ. މަމި ޓީޝާޓެއް ނުލޭ. އޯކޭ، ކޮންޓިނިއު. ގޮށި ޖަހާލަބަ ތިތަނަސް. ސަމާ. ތިހެން އިނދެގެން، އޯކޭ. އާއި. އާއި، ދެން އަހަރެން މިތަނަށް މި ޖެންގާ ކުޅެން މިރޭ. ތިފާޑަށް ޕޭޕޭ ނުލައްވަވެޔަ. ސަޅިވާނެ މޭން. އިރާ. މޫނު ރަނގަޅަށް، މޫނު. ނޭފަތް. ނޭފަތް. އޯކޭ. ނޭފަތް. ދެން ތިހެން ބާންދާން އާސިފް ނަގަންވީ. ބްރޯ، ލައިފް ސަޅިތަ؟ ދެޔާ. ދެން އުނގުޅާނެ. އޮހޮ، އަތުގަ. އަތުގަ. ރަނގަޅު. އަތުގަ. އާދެ، އަތްތިލަޔަކު ނޫން އިނގޭތަ؟ އޯކޭ. އަނެއް އަތްތިލަޔަކު ނޫނގުޅައްޗޭ، އަނެއް އަތްތިލައިން ޖެންގާ ކުޅެން ޖެހޭނު މިހާރު. ޔެޕް. އޯކޭ. އޯކޭ، އަބާން ކުރިއަށް. މަ އެބަ ވެއްޓޭ. އެހެން އޮއްވާ ޖެހިގެން ކުއްޖާގެ ނޭފަތް ސާފުކޮށްދޭންވީ. ވަރަށް ދުވަސް. އޭ، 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 އިނގިލިން. އިނގިލިން. ވަރަށް ދުވަސް ވެއްޖެ. ކަލޭ ތި ސްކްރޫ ޑްރައިވަރެއްތަ؟ އަހާ. ދެއެވެ. ދެން މިންދިން ބާކީ އެއްތަށި ދޯ. އޭގެއިން ސަމްސާ އެއް ނަގާލާފަ އަނގަޔަށް ލާބަ. ތި ސަމްސާ ބާންދާ. ނުވެބެ. މިހާރު ކަނޑައޭ. ޔާ. ދެއެއްނެ. މަތިން ތިރިއަށް. އޯކޭ، ތްރީ. އެވްރިބަޑީ ރެޑީ؟ މި އަދި ނެއްޓެނު. ކޮބާ ރަނގަޅު ދޯ؟ އޭ، އޭ ބްރޯ، ނުރޮއެވެ. ވަރަށް ލޯބިވޭ. ދައްކަ ހޫނުކޮށްލާނަ. ނިޕްލް. މައްޗަށް ތިރިއަށް ނޫން މި ތިރިއަށް، ތިރިއަށް. ޑީއެންއޭ ލިބިއްޖެ. ދާއި، ދާއި، ދާ، ހާދަ ޗަންގައްޔޭތޯ މާ. ޑީއެންއޭ ސަކްސެސްފުލް. އޭ، ހާދަ މީރުވަސްތު. ދެން އިން ބައި ގުޅެލަ. ދެން އިން ބަޔަކީ ކޮބާ؟ އައްލާހު އަކްބަރު. ތިރިން ދޯ މައްޗަށް. އިސްތަށިގަނޑު ގޮއްސިތަ؟ އަނެއް ފަޅި ނައްޓާ. މަޑުކޮށް، މަޑުކޮށް. ތްރީ.